అన్ని తిరిగినా ఏం పేషెంట్? నాకు బ్రీతింగ్ ప్రాబ్లం ఉండేది, ఆస్తమా. ఓకే. నాకు ఈ ఏజ్ లో గీదేంది అని నేను బాగా బాధపడేవాడిని. నేను యాక్చువల్ గా ఫేస్బుక్ లో ఏమన్నా ఫ్రెండ్ రిక్వెస్ట్ పెట్టినప్పుడు కొత్తలో ఒక సంవత్సరంన్నర అట్లా. అప్పుడు నేను ఒక 2 బాటిల్స్ తీసుకుని వాడినా, మొత్తం నార్మల్ అయిపోయినా నేను. ఓకే. మీ ఏజ్ ఎంత? నాది ఇప్పుడు 27, 28 ఉంటుంది. నాది MBA ఫైనాన్స్ మార్కెటింగ్ కంప్లీట్ అయింది. వెరీ గుడ్, వెరీ గుడ్. మొత్తం అంటే ఇప్పుడు మీ ప్రాబ్లం మొత్తం కంప్లీట్ అయిపోయింది, మొత్తం క్లియర్ అయిపోయినా, నార్మల్ అయిపోయినా. ఒక 2 బాటిల్స్ వాడినా అంతే. అంటే నేను ఫస్ట్ వచ్చేసి నాకు 3-4 days లోనే రిజల్ట్ వచ్చేసింది. అది వరకు ఊరికే ఇన్హేలర్ కొట్టుకునేది. 3-4 days లో నాకు రిజల్ట్ రాగానే ఇక నేను నమ్మేసిన, నాకు అర్థమైపోయింది అది ఎంత బాగా పనిచేస్తుందో. ఇక నేను ఒక బాటిల్ మొత్తం పర్ఫెక్ట్ వాడినా, ఒక బాటిల్ ఇట్లా తీసి పక్క పెట్టిన అంతే. ఇప్పుడు మీది ఎక్కడ నుంచి మాట్లాడుతున్నారు మీరు? ఇక్కడ బాణాయిపేటనా, వరంగల్ బాణాయిపేటనా? ఓకే ఓకే ఓకే. అంటే ఇప్పుడు ఇలా రాజేష్, ఇప్పుడు మీరు చెప్పే విషయం ఏదైతే ఉందో అది అద్భుతమైనటువంటి ఫీడ్బ్యాక్. అది ఇలా మీలాగా బాధపడుతున్నటువంటి ప్రాబ్లం ఉన్న వాళ్ళకి మనం ఈ ప్రోడక్ట్ ఇవ్వచ్చు అంటారా? ఇవ్వచ్చు 100%. ఓకే ఓకే, థ్యాంక్ యూ.